네, 붕어붕어입니다. 우리 정도사님, 또 군위권에 있는 저수지 녹았다고 소식을 줍니다. 어이구, 첫 붕어, 붕어붕어붕어붕어. 계속 붕어붕어 겨울 내내 하다가 자꾸만 붕어를 보는데도 붕어붕어하네요. 붕어붕어입니다. 붕어붕어붕어붕어. 오늘은 2월 12일 일요일 잠시 짬락하셔가지고 붕어 확인하고 기쁜 마음으로 또 정보를 주시면서 손님 안내라고 안내하셔야 하네요. 물, 얼음도 다 녹았다고 합니다. 붕어붕어붕어, 붕어붕어붕어, 붕어붕어, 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 붕어붕어. 어우, 붕어붕어붕어붕어. 좋네요. 우와, 눈꽃도 예쁘다. 붕어 되겠습니다.